오늘은 2021년 1월 31일 1월의 마지막 날입니다. 날씨가 더없이 따스하고 바람 한 점 없습니다. 저는 지금 내 평생 버킷리스트 중의 하나인 모닥불 피우기를 하고 있습니다. 여러분들도 평소에 그리고 살면서 꼭 이루고 싶고 그것을 했으면 행복하겠다 이런 생각이 드시는 일들은 하나하나 계획을 짜서 이루어 나가시면 소중하면서 더없이 행복한 순간을 맞이할 수 있을 것이라고 생각합니다. 감사합니다.